จิตดวงสุดท้ายในชีวิตนี้ เป็นจิตดวงแรกของชีวิตหน้า จำไว้ เจ้าสิเป็นมดเป็นแมง เป็นหมูหมากาไก่ เป็นคน เป็นพุทธ เป็นคริสต์ เป็นอิสลาม บ่เกี่ยว เกิดคือกันหมด เนี่ย ตัวนี้ต้องเกิดหมด หนึ่ง กรรมนิมิต กรรมฝ่ายดี เห็นเจ้าของไปบวชลูกบวชหลาน ทอดกฐิน ทอดผ้าป่า ไปเข้าเชิดวันอาทิตย์ ซ่อยเหลือคนทุกข์คนยากคนลำบาก ไปบริจาคทาน เห็นภาพเจ้าของเฮ็ดจั่งซี้ปั๊บ ใจขาดปั๊ดตอนนั้น โยมบ่อยากไปก็ได้ไปเมืองสวรรค์นี่ ไป เพราะเป็นหยัง เพราะว่าจิตดวงสุดท้ายของชีวิตนี่ มันเป็นจิตดวงแรกของชีวิตหน้า มันสิเป็นตัวจูง คันเห็นภาพเจ้าของไป กำลังไปบริจาคทาน กำลังไปทอดกฐิน ทอดผ้าป่า กำลังบวชลูกบวชหลาน ผู้ใดสิหน้าบูด โยมว่า เจ้าของบ่ฮู้เรื่องแล้วเด้ ความเจ็บความไข้ เจ็บปวดคือพ่อออกหยอยเป็นโรคมะเร็ง เจ็บปวด ตอนนั้นมันจะบ่เจ็บบ่ปวดแล้ว บ่ฮู้จัก บ่ฮู้กับอาการของร่างกายที่เจ็บที่ปวด แต่ว่าจิตไปเสวยอารมณ์ เสวยอารมณ์แห่งความสุขในขณะที่เห็นภาพเจ้าของไปทอดกฐิน ทอดผ้าป่า บวชลูกบวชหลาน ไปเข้าวัดฟังธรรม นั่งสมาธิภาวนา จิตมันสิล่องลอยเอิบอิ่มอยู่กับสภาพบุญที่มาจูงใจไปตอนนั้น มันก็เลยวืบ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  จิตดับ นั่นคืออาการอันสงบ มันเกิดความปลาบปลื้ม เกิดความยินดี ตายไปกับอารมณ์แห่งความสุขตรงนั้น โยมจำไว้เลยเด้ คันบัดนี้มันบ่เป็นภาพตรงนั้น เห็นภาพเจ้าของไปไล่ปลานะ กำลังหว่านแห กำลังแหย่มดแดง เป็นจั่งใด เห็นภาพเจ้าของกำลังปาดคองัว กำลังปาดคอหมู เห็นภาพเจ้าของกำลังเมาเหล้า กำลังไปหลอยเมียหลอยผัวผู้อื่น ภาพเหล่านี้ปรากฏ เจ้าว่ามันสิมีความสุขบ่ มันสิต้องมีการทุรนทุราย เพราะมันเป็นภาพของความทุกข์ ภาพแห่งบาปแห่งกรรม ใจก็ต้องบ่เป็นปกติ เจ้าของบ่ฮู้เรื่องกับการเจ็บปวด ร่างกายเจ็บป่วยนี่ จิตจะบ่เกี่ยวกับตรงนี้ สิไปเกี่ยวกับอารมณ์ที่มาหลอกจิต อารมณ์ที่มาจูงจิตก็สิเป็นทุกข์กังวล แล้วใจขาดตอนนั้น ทอดกฐิน 8 ล้านกอง ทอดผ้าป่าอีกจัก 100 ล้านกอง ก็ต้องตกนรกซะก่อน บาปบุญเอาไว้ทีหลัง เพราะว่าอันนี้มันเป็นจิตดวงสุดท้ายในชีวิตนี้ มันได้เป็นจิตดวงแรกของชีวิตหน้า อันต่อมา ถ้าสองอย่างนี้บ่เกิด กรรมนิมิตบ่เกิด สิเกิดกรรมารมณ์นิมิต